పండుగలు ప్రతి ఒక్కరిని మమేకం చేస్తాయన్నారు ఏపీ మాజీ మంత్రి భీమిలి ఎమ్మెల్యే సతీమణి గంటా శారద. వేడుకలు అనేవి అందరినీ ఒక వేదికపై తీసుకొచ్చే గొప్ప అవకాశమన్నారు. పండుగలను అందరూ గౌరవించుకోవాలన్నారు సన్ ఇంటర్నేషనల్ ఎగ్జిక్యూటివ్ డైరెక్టర్ ఆశా జాస్తి. ఏపీ విశాఖపట్నంలోని సన్ బీచ్ క్యాంపస్ లో ప్రీ క్రిస్మస్ వేడుకలు పురస్కరించుకొని కేక్ మిక్సింగ్, గ్రేప్స్ స్టాంపింగ్ ను ఘనంగా నిర్వహించారు. 50 కేజీల భారీ కేకును వివిధ రకాల నట్స్, వైన్, జిన్, విస్కీలతో కలిపేందుకు విద్యార్థులు సందడిగా పోటీలు పడ్డారు. 50 కేజీల భారీ కేక్ తయారీ తర్వాత క్రిస్మస్ ముందు రోజున నగర వ్యాప్తంగా ఉన్న అనాథాశ్రమాలు, వృద్ధాశ్రమాలకు ఉచితంగా పంపిణీ చేస్తామన్నారు గంటా శారద.